여기 가서 무조건 1인 하면은 쓰라기가 다 먹을 수 있죠. 이 고춧가루는 저기 슈퍼에서 산 거 해도 되나요? 그러면 안 되지. 태권 아가 같다. 아가야, 벚꽃 구경하렴. 아가야, 순이야, 벚꽃 구경했니? 자, 벚꽃 구경해. 우와, 우와, 우와. 우와, 예쁘다. 어디 있나요? 들어가고 그냥 나물 무쳐 먹는다고. 자, 오늘 소고기 묵국 재료 무하고 숙주나 콩나물, 표고버섯. 여기 가서 무조건 1인 하면은 쓰라기가 다 먹을 수 있다. Or we could just split the pieces like this. 참기름, 우리 엄마는 그거 없어. 정확한 계량이 없어. 적당히 하면 된다. 적당히. 뭐하고 같이 볶으면 돼. This is important. This is like 집 간장. homemade 간장. Like there are two kinds of 간장s. One is 진간장. The other is 국간장. So make sure you use 국간장. 그게 진짜 키야. 저번에 진간장이잖아. last time. 그건 할머니 거야. no, 이거 만지면 안 돼요. 할머니 거. 물 얼마나 끓여야 되지? 물 인자 자작하게. 자자. 마늘은 처음부터 넣어도 괜찮아. 끓기 시작하면 불을 낮춰서 한 20분 정도 중불로 쭉 가야 됩니다. 이거 몇 분 그거 저기 삶죠? 나무 무치는 거는? 끓고 한 요래 10분? 소금 넣고. 소금 예, 넣고 일단 소금 넣고 끓고 뭐 한 3분이나 뭐 요 봐가면서요 만지보고 이래가 기본이 참기름 참기름 깨소금 깨소금 마늘 인터넷 보면 돼. 참기름으로 대충 옷을 입혔어. 얼만큼? 이건 좀 간 맞춰야 돼. 느낌대로 모든 게 느낌대로. 마무리는 소금 약간 뭐. Kesokum. Sounds so weird. Dog salt. 아니야. 깨가 아니고 깨소금. 깨는 다른 거. 더블 기억. 세랑이 그때 유튜브에 나는 했잖아. 깨는 사스미야. 깨소금. 좋아요. 마음대로. 세랑이 줄 거야. 따로 좀 더 끓여야 되죠. 처음에 아까 무하고 소고기 덮을 때 고춧가루를 넣어 원래. 지금은 하기 때문에 하기 때문에 이제 넣습니다. 이 고춧가루는 저기 슈퍼에서 산 거 해도 되나요? 그런 건 안 되지. 그러면 우리는 어떡하죠? 네덜란드에서? 내가 보내주면 되잖아. 약간 자유롭게 요리하시면 됩니다. 자유롭게. 먹음직스러우면 되지만. 마음대로 하지만 응? 수프 안 돼. 슈퍼는 안 돼. 마음대로 하는데 슈퍼는 안 돼. 무조건 홈메이드만 해. 이게 되지. 파도 송송 썰은 거는 아기 때문에. 아기 때문에. 아기 때문에. 아기랑 육개장을 육개장이 아니고 뭐야? 소고기. 소고기 있고 대구식 소고기 묵을 먹는 방법. This is what I made last time too. 지난번에 그 진간장 하셨다면서요. 맛이 진짜 이상하던데. Is he worried that all the Kudokcha will judge our cooking? I think so. 아니 엄마 그냥. 구독자분들께서 엄마 그 요리 레시피를 틀렸다고 하시면 어떡하죠? 방법이 여러 가지이기 때문에 괜찮아. 그 비판을 수용하실 수 있겠습니까? 마음의 준비돼 있어요. 댓글 다 읽으신다면서요 하나하나. 그러면 나도 네이버 다시 한번 봐야지. 그래. 모두가 네이버로. 네이버가 정답인 걸로. 네이버도 한 사람 거 보면 안 돼. 두 사람 거, 두세 사람 거 봐야 돼. 백종원 거는 너무 달아. 음식을 뭐든지 설탕을 넣더라고. 백종원님 거는 너무 달대요. 그 미원도 많이 넣잖아. 이거는 그 우리 엄마 스타일 아니다. 간장과 소금 간으로 다 하면 돼. 응. 저희 엄마 MSG 완전 극혐. 일체 그거를 일체 저희 집에 없어요. 이거 뭐예요? 잡곡에다가 녹차를 넣었어요. 차밥입니다. 우리 녹차 마시고 난 잎 말려놨다가 그거를 넣었어. 짧은 거 아니에요? 안 들고요. 이거 원래 이렇게 준비하신 거 아니에요? 촬영 때문에 좀 더 신경 쓰신 거예요? 아니요. 원래 이거 지금 재료가 있어서 하는 건데 비슬이 엄마가 톨벤 좀 주라 했어. 비슬이 알지 자기야? Bizar. 비슬이 어머니. 국물 많이 안 먹지? Is it similar to the restaurant? This is a little lighter, but a bit more metal. But maybe better quality.
deep flavor 원하면 미원, MSG. 안 그러면은 다시마 한 조각 넣으면 아 다시마 다시 다 아니고 와. 잘 먹었습니다. 나중에 만들어 보자 우리 화이팅. 여기 파이팅. 고춧가루 묻었다. 화이팅. 와, 잡혔어. 짠. 우와 되게 잘한다. 자 줘. 세랑이가 줘. 봉골이 뭐 하는 거? 이거 뭐야? 봉골아. 배야. 발로 그렇게 해도 되나? 엄마 배부해. 엄마도 해보라고? 아니야 엄마는 안 할래. 어머, 이거. 자기야 어딨니? 세랑이디 우리 저희 당근에서 구해왔는데 너무 예쁘다. 어머 이렇게 예쁠 수가. 엄마 거는 어디 있어? 엄마 건 없어. 세랑이 요즘 핑크만 입으려고 그래가지고요. 이것도 핑크네. 맞아. 검정색 싫어해요, 그죠? 나 검정색 해요. 검정색이나 블루 이런 거는 입히면 벗을라 그래요. 그치? 부여도 좋아. 블루 옷 입으면 벗으려고 했잖아. 부여 좋아해. 좋아해? 아 다행이다. 저 우와. 블루야 맞아. 블루야. 아빠 이거 부여야. Oh, heb je net blauw? 비행기 뭔데? 뭔데? 봉구리 사투리가 너무 심한데? 이거 뭔데? 이거는 뭔진데? 이거 무슨 터이니? 참. 자, 분택이 들어져 있다. Oh, zachtjes, niet moeilijk. 분택이 잡혔다. 살살 해야 돼. 배가 많이 났네. 배가 많이 나쁘다. 보션 요야죠. 보션이랑 같이 먹고 싶어. 이거 누구 건데? 자, 수민아 줬어? 진짜. 아빠 뭐해? 우리 비행기 타고 갈 때 봉수랑 봉택이 저기 안에 들어가야 돼. 그래서 아빠가 하는 거야 지금. 봉수 잠깐만 들어가 봐. 잠깐만 들어가 봐. 봉수 잠깐만 들어가 Goed zo, boy. 봐. 아이고 잘했다. 돌아서 봐. 돌아서 봐. The requirement is the dog should be able to stand up normally 응. without touching the thing and be comfortable. 오케이. I think that's pretty clearly not the case. 귀여워. 괜찮네. 좀 치워줘. 왜? 왜? 세랑이 왜 갑자기 왜 울어 세랑아? 책이 안 들어가면 안 들어갔으면 좋겠어 태기가? 응. 왜? 여기 책이가 작아 여기. 여기 작아 분명히. 책이는 여기 들어가고 싶대. 아 태기가 여기 큰 데 들어가고 싶대? 책이 여기 안 맞대. 책이 거는 여기는 이거 책이 건데. 밖에. 밖에? 봉준이랑 봉태기 나왔으면 좋겠어? 응. 열어줄까 그럼 문? 응. 근데 Gaan we Bonsen eerst open doen, oké? 봉준이 열어주자. 봉태기 열어줘. 봉태기 맛있는 거 줘 그럼 세랑이. 여기 시간 주는 게 있다. 한 번만 안 주고 줄게. 응, 한 번만 안고 줄래? 알았어. 아, 뭐해? 뭐해? 발레 하는 거야? 아이고 잘한다. 왜야, 아가? 아야야야야야야. 엄마. 어? 우리 아가? 우리 아가. 아빠 엄마 같이 먹을까? 좋아요. 지금 먹고 싶어? 응. 아빠 오면 기다렸다가 같이 먹을까? 나 핑크 먹고 싶어. 지금 먹고 싶어? 아빠는 그럼? 아빠는 응.
아빠, 엄마 지금 먹고 싶어. 아빠 오늘 같이 먹기로 했잖아. 지금 먹을 거야? 네. 아빠는 그럼 줄 거야? 엄마는 그림 줄까? 세랑이 혼자 다 먹을 거야? 혼자 내가 하나씩 줄게. 알았어. 그럼 엄마 뜯어줄게. 응. 자. 고마워요, 엄마. 네. 이거 엄마 건데? 이거 엄마 거야. 고마워. 아빠 왔다. 아빠 뭐 줄 거야? 아빠 그림. 아빠 그림. 아빠 이거 먹어요. 오, 빠빠 이거 먹어? Thank you, El. 근데 핑크. 이거 누구 거야? 누구 거야? 빠빠? 이거 누구 건데? 아빠? 누구 거야? 누구 거야? 엄마 건가? 아, 세랑이 거네. 맛있어? 우리 평소에 이런 거 안 이거 사주니까 누구 거야? 어디서 받아오면 엄청 좋아해. Thank you, El. Oh, mama. 이거 바리캔넬 550. 진짜 큰 거. Round 2. 당근에서 17만 원 주고 갖고 왔어. You can already see like how she's now personally become more comfortable to it. She's just sitting down now. 맞아. 아이 잘한다 순이자. 세랑아. 아이고 할머니다. 할머니 발 아야 있어. 인사하고. 할머니 좀 발을 다쳤어요. 사랑해. 아프진 않아요. 근데 내일 수술하시는 거야 할머니. 할머니 내일 의사 선생님 수술해 주시는 거야. 바이바이. 또 오자. 할머니 잘 있어. 할머니 잘 자. 사랑이 잘 자다. 신발 새로 샀네. 세랑이 어디 가? 나 응. 잘. 세랑이 어디 가? 나는 갔다 올까? 엄마 그럼 잠깐만. 할머니한테 갔다 온다고? 응. 혼자? 응. 할머니 어디 있는데? 한 병원에 병원에 있어? 응. 할머니 왜 병원에 있지? 어떡하면 좋지? 어떡하면 좋지? 내 병원 갈게. 혼자 간다고? 응. 할머니 보고 싶어? 응. 네덜란드 가면 할머니 어떡하지? 갈 거야 하면 응? 한명 갈 거야. 할머니도 같이 갈 거야? 할머니 못 가는데. 한 갈 거야. 좀 줘. 정민이 엄마 아빠 여기 있는데 어떡하지? 한 아빠께 가고 한 엄마께. 또 누구 데리고 가고 싶어? 응. 친구. 주호도 같이 갔으면 좋겠어? 응. 또